채썬 무로 매콤하게 무치면 상큼하게 입맛을 돋구고 생선 한 마리 척 얹어서 푹 졸이면 밥도둑이 따로 없는 바로 무인데요. 그런데 평소 무심히 먹는 이 무가 기침 가래의 명약이며 염증을 싹 없애 암을 예방한다는 사실 알고 계셨나요? 이렇게 명약이 되는 무를 김치나 반찬으로만 먹기에는 아쉬운 점이 많은데요. 그래서 오늘은 무 효능과 무와 함께 먹으면 보약이 되는 음식들 알아보겠습니다. 끝까지 시청하셔서 꿀팁 요리법까지 모두 알아가시기 바랍니다. 안녕하세요. 건강지식 팁입니다. 우리가 평상시 흔하게 먹고 있는 무는 인후통과 염증, 소화기 장애 등과 같은 효과를 위해 민간요법에서 자주 사용될 만큼 다양한 효과를 가지고 있어 우리 몸에 이로운 점이 많은데요. 상대적으로 저평가된 무 효능부터 빠르게 알아보겠습니다. 첫 번째 무의 효능, 항암 효과입니다. 무는 십자가 채소로 물과 결합할 때 이소티오시아네이트로 분해되는 글루코시놀레이트라는 화합물을 가지고 있는데요. 이 성분은 몸에서 암을 유발하는 물질을 제거하고 종양 발생을 예방하는 데 도움이 되는 것으로 알려져 있습니다. 인간에 대한 더 많은 연구가 필요하지만 자연적으로 발생하는 이소티오시아네이트 및 그 부산물은 다양한 시험관 및 동물 연구에서 폐, 간, 식도, 위, 소장, 대장 및 유방의 화학적 유도암의 발생을 억제하는 것으로 확인되었습니다. 두 번째 무의 효능, 소화기 건강에 도움. 무에는 전분의 분해 요소인 아밀라제가 함유되어 있는데요. 아밀라제는 복합 탄수화물을 분해하여 소화를 원활하게 하며 식이섬유, 비타민, 무기질 등이 소화 시스템을 자극하여 위장 운동을 촉진시켜 소화기 건강에 도움이 됩니다. 이보다 함유량이 적지만 단백질 분해 효소 프로테아제와 지방 분해 효소 리파아제도 함유되어 있는데요. 소화제로서 무를 드시려면 익히지 말고 꼭 생으로 드셔야 합니다. 무의 풍부한 효소는 단백질의 일종으로 열을 가하면 파괴가 되기 때문입니다. 그래서 무는 생으로 드셔야 소화제의 효능을 볼 수 있습니다. 본초 강목에도 생무즙은 소화를 촉진한다는 내용이 수록되어 있는데요. 마시는 천연 소화제 생무즙은 매일 드셔도 부담이 적어 좋습니다. 여기서 중요한 사실 한 가지 더 말씀드리면요. 보통 무말랭이를 차로 끓여 마시면 뱃살도 빠지고 소화도 잘 된다고 하시는 분들 계신데요. 미국 코넬 대학교 연구팀에서는 리파아제 성분이 68도에서 빠르게 파괴가 된다고 밝혔습니다. 그래서 소화기 건강과 뱃살을 위해서는 물을 익혀 드시지 말고 생으로 드시길 권합니다. 물을 생으로 드시는 방법은 물을 껍질째 씻어 강판이나 믹서기로 갈고 즙을 짜서 주스처럼 한 컵 분량만 천천히 마시면 됩니다. 주의사항이 있는데요. 갈아낸 무는 산화되기 쉽기 때문에 30분 이내에 섭취하는 것이 좋고요. 믹서기에 따라 장시간 돌릴 경우 열이 발생하여 효소가 파괴되는 경우도 있습니다. 따라서 믹서기 사용 시 스위치를 켜고 끄는 것을 반복하여 가능한 믹서기 사용 시간을 줄이는 것이 좋습니다. 또한 껍질에 영양분이 많으니 꼭 껍질째 사용하시길 바랍니다. 세 번째 무의 효능, 만성질환 예방. 무에는 식물 화합물, 비타민, 미네랄, 섬유질 등 항산화 특성을 가진 영양 만점 채소인데요. 이러한 성분들은 심장질환, 당뇨 등과 같은 만성질환으로부터 몸을 보호하는 데 도움이 됩니다. 특히 무 추출물에는 폴리페놀 항산화제인 페롤산과 케르세틴이 포함되어 있으며 두 성분 모두 항염증, 항암 및 면역 강화 특성을 갖고 있습니다. 네 번째 무의 효능, 기관지 건강에 도움. 무에는 시니그린 성분을 함유하고 있는데요. 이 성분은 기관지 점막을 강화해주고 보호해주어 기침과 거담 작용에 효과적입니다. 특히 요즘 같은 환절기에 섭취해주면 많은 도움이 되는데요. 목 통증, 기침, 해열 등의 효능을 발휘하므로
목감기가 심한 사람들이 섭취해주면 좋습니다. 감기 걱정 없이 기관지 건강에 도움이 되게 먹는 방법은 뒤에 자세히 알려드리겠습니다. 다섯 번째 무의 효능, 다이어트에 도움. 물을 먹어보면 매운맛이 나는데요. 그 이유는 이소티오시아네이트 성분 때문입니다. 이 성분은 단순히 매운맛을 내는 성분이 아니라 혈류의 흐름을 개선해 신진대사가 원활히 일어날 수 있게 만들어줍니다. 신진대사율이 좋아지면 자연스레 지방보다 쉽게 연소돼 몸속 체지방 비중을 폭발적으로 줄일 수 있게 됩니다. 실제로 무는 비만을 유발하는 활성산소를 억제해주는 효능을 발휘하며 무려 94% 이상이 수분인 채소라 체중 관리, 다이어트에 관심이 많은 사람이 섭취해주면 많은 도움이 됩니다. 여섯 번째 무의 효능, 뼈 건강에 도움. 무에는 칼슘이 풍부하게 함유되어 있는데요. 골밀도를 강화시켜주며 뼈 건강에 도움을 주어 골절이나 골다공증 같은 뼈 질환을 예방하는 데 도움이 됩니다. 그 외에도 무의 효능은 해독작용도 빼놓을 수가 없는데요. 풍부한 식물성 섬유질과 칼륨 등의 성분은 노폐물을 배출하는 효과가 뛰어납니다. 무의 해독작용은 식중독 치료에도 효과가 있다고 하는데요. 특히 무에 풍부한 글루코시노레이트 등의 성분은 독성 제거 효과가 탁월하며 식중독을 막아주는 데 도움이 된다고 합니다. 또한 무의 효능은 숙취 해소에도 좋은 것으로 알려져 있는데요. 무에는 수분 함량이 많고 비타민도 풍부하여 숙취를 풀어주는 데 도움이 됩니다. 그리고 무에 들어있는 사포닌 성분이 혈중 콜레스테롤을 줄여주어 혈압을 안정시켜주는 역할 또한 합니다. 다음은 무와 함께 먹으면 보약보다 좋은 음식 알아보겠습니다. 첫 번째는 바로 꿀입니다. 꿀에는 비타민C 성분과 미네랄 성분이 독소 배출과 면역력 향상에 도움을 주고 특히나 꿀 자체가 따뜻한 성질을 띠고 있어 몸을 따뜻하게 해주어 감기 예방에 도움이 되는데요. 특히 꿀 속에는 포도당이 함유되어 있어 체내 흡수가 빨라 기력을 빨리 회복할 수 있다고 합니다. 또한 꿀에는 산화 방지제가 많이 함유되어 있어 인슐린을 오래 유지하여 피로회복을 돕는 효능을 가지고 있습니다. 그 외에도 꿀은 인슐린 수치를 높여 세로토닌이라는 신경 전달 물질을 방출하게 도와주어 수면장애 개선에 도움이 되는 것으로 알려져 있습니다. 이렇게 다양한 효능이 있는 꿀과 무가 만나면 시너지 효과가 배가 되어 감기 예방, 위 건강, 피부 미용, 숙취 해소, 불면증 예방 등 우리 몸에 이로운 작용을 합니다. 먹는 방법은 무 꿀집을 해 드시면 최고의 조합이 되는데요. 만드는 방법은 먼저 무를 껍질째 씻어 채를 썰어줍니다. 열탕 소독한 병에 썬 무를 담고 그 위에 물을 반 정도 잠기게 넣어주면 완성인데요. 냉장고에 일주일 정도 숙성 후 무 꿀집에 따뜻한 물을 부어 차로 드시면 호흡기 질환과 폐 기능을 강화시켜 주어 목감기, 기침, 가래, 천식에 많은 도움이 됩니다. 혈당이 걱정되시는 분은 계피가루를 조금 뿌려 드시면 혈당 관리에도 도움이 되는데요. 혈액순환 촉진 및 뼈 건강에도 좋으니 같이 드시는 것도 추천드립니다. 무와 함께 먹으면 보약보다 좋은 음식 두 번째는 바로 생강입니다. 생강은 알싸한 맛과 향으로 음식에 풍미를 주며 건강에도 많은 효능이 있어 다양하게 활용되고 있는데요. 생강의 진저롤과 쇼가올 성분은 몸의 찬 기운을 밖으로 내보내서 체질적으로 몸과 소화기가 찬 사람들에게 좋기 때문에 약재로도 활용되고 있습니다. 특히 소화불량이나 구토, 설사, 수족냉증에 도움이 되는 것으로 잘 알려져 있으며 기침 등에도 효과가 뛰어납니다. 따라서 생강과 무를 함께 먹으면 생강이 무가 가지고 있는 찬 기운을 중화시켜 주어 같이 먹으면 궁합이 아주 좋은 음식입니다.
과유불급이라는 말이 있듯이 아무리 좋은 음식도 과하면 독이 되는데요. 영양가 많은 무도 기본적으로 차가운 성질을 가지고 있기 때문에 위가 좋지 않은 분이 과다하게 섭취할 경우 속쓰림이나 구토, 설사 등의 증상이 생길 수 있습니다. 아이러니하게도 무에는 위에도 좋지만 과다 섭취 시 위에 부담이 될 수 있으니 적당량을 드시길 바랍니다. 또한 무에 함유되어 있는 고이트로겐 성분은 갑상선 기능의 저하와 비대를 유발할 수도 있는데요. 이 성분은 물을 익히게 되면 제거돼서 갑상선 질환이 있는 분은 꼭 익혀 드시길 바랍니다. 지금까지 무 효능과 같이 먹으면 보약이 되는 음식들, 그리고 건강하게 먹는 방법까지 알아봤는데요. 여러분, 어떠셨나요? 우리 식생활에 빠질 수 없는 건강한 식품인 만큼 앞으로 더욱더 맛있고 건강하게 드시길 바라겠습니다. 끝까지 시청해 주셔서 감사합니다. 오늘 영상이 도움이 되셨다면 주변의 소중한 사람들에게도 공유해 주세요. 구독과 알람 설정을 하시면 다음번에도 유익한 건강 정보를 받아보실 수 있습니다. 건강하고 도움이 되는 정보로 찾아뵙겠습니다. 오늘도 행복하고 건강한 하루 되세요. 감사합니다.